హలో ఎవ్రీవన్, థ్యాంక్ యూ సో మచ్ ఫర్ ట్యూనింగ్ ఇన్. ఈరోజు ఇంకో చిన్న వీడియో తీద్దాం అనుకుంటున్నాను. మీరు చూస్తున్నారు కదా, మారుతి 800 బయట ఉంది కదా. సో యాక్చువల్గా ఇప్పుడు టైం చూస్తే 4:26 అయింది సాయంకాలం. కానీ మా దగ్గర ఉన్న టెంపరేచర్ చూస్తే 35.9 అంటే నియర్లీ 37 డిగ్రీస్ చూపిస్తుంది బయట. ఎప్పుడు సాయంకాలం 4:27 అంటే చాలా వేడిగా ఉంది. అందుకని చెప్పేసి మేము బయటకు రాలేకపోయాము. సో తప్పదు అన్నట్టు ఇప్పుడు మళ్ళీ వచ్చి వర్క్ చేయడానికి మళ్ళీ బయటకు వచ్చాము. ఎండ్లో నేను చేయలేను, ట్రైనింగ్ అవుతున్న కుర్రాళ్ళు కూడా వర్క్ చేయించలేను. అందుకని చెప్పేసి ఈ టైంలో స్టార్ట్ చేస్తున్నాను. సో క్విక్గా చూద్దాం ఏంటి అంటే, ఈ మారుతి కార్ ఏదైతే ఉంది 2005 మోడల్ కార్బొరేటెడ్ ఇంజిన్ ఇది. సో బండి స్టార్ట్ అవ్వట్లేదు అంట, తోసుకొని స్టార్ట్ చేసుకొని తీసుకొచ్చారని చెప్పేసి చెప్పారు. సో క్విక్గా చూద్దాం యాక్చువల్గా ఏంటవుతుందో. లెట్ us వెరిఫై ద కస్టమర్స్ కంప్లైంట్. సో డాష్బోర్డ్లో లైట్లు ఏది వెలగట్లేదు అని చెప్పారు. సో దాన్ని బట్టి తిప్పాను, కీ ఆన్ చేశాను, నో లైట్స్. అసలు డాష్బోర్డ్లో ఏ లైట్లు వెలగటం లేదు. సో స్టార్ట్ చేయడం గేర్ న్యూట్రల్లో ఉందో చూసుకొని, గేర్ న్యూట్రల్లో ఉంది. సో తిప్పుతున్నాను స్టార్ట్ పొజిషన్కి, అసలు రెస్పాన్స్ లేదు, అసలు ఏ లైట్ వెళ్ళలేదు. హార్న్ కూడా పలకట్లేదు. సో హెడ్లైట్లో ఆన్ చేద్దాం. హెడ్లైట్లో ఆన్ చేశాను. సో లేదు, హెడ్లైట్లు కూడా ఏం పనిచేయట్లేదు. సో డెఫినెట్గా ఏదో కరెంటు సమస్య ఏదో ఉన్నట్టుంది. సో దాన్ని వెరిఫై చేద్దాం. ఒకసారి బానెట్ లాగేసి ఏంటుంది, ఎలా ఉంది అనేది చూద్దాం. క్విక్గా బ్యాటరీ తాలూకా వోల్టేజ్ చెక్ చేయాలి. బ్యాటరీ వోల్టేజ్ చెక్ చేసిన తర్వాత సప్లైలు ఎలా ఉన్నది బ్యాటరీ నుంచి అనేది చూడాలి. క్విక్గా విజువల్ ఇన్స్పెక్షన్ చేస్తే టెర్మినల్స్ టైట్గానే ఉన్నాయి. వైర్స్ సప్లై కొంచెం బ్యాటరీ నుంచి సప్లై ఓకే వెళ్తుంది. మీరు గమనిస్తే ఓన్లీ చూడండి, ఈ వైర్ ఒకటి, ఈ వైర్ ఆల్రెడీ డైరెక్ట్ చేశారు ఇక్కడ నుంచి ఇక్కడికి. సో 2 వైర్లు వెళ్తున్నాయి. ఆ 2 వైర్లు ఇంటాక్ట్గా ఉన్నాయి ఇక్కడ. సో ఈ 2 వైర్లు వెళ్ళి తప్పనిసరిగా మనకి అక్కడ ఇగ్నిషన్ కీ దగ్గర రావాలి. ఇగ్నిషన్ కీ దగ్గరికి వచ్చిన తర్వాత ఇగ్నిషన్ కీ నుంచి మనం కీ ఆన్ చేసినప్పుడు డిస్ట్రిబ్యూట్ రావాలి. సో ఇగ్నిషన్ కీ దగ్గరికి వస్తుందా లేదా అన్నది చూసి మనం సో క్విక్గా బ్యాటరీని టెస్ట్ చేయడానికి నా వైర్ టెస్టర్ ఏదైతే ఉంది కదా, ఈ వైర్ టెస్టర్ నెగిటివ్ని బ్యాటరీ నెగిటివ్ పెట్టాను, అంటే క్లిప్ని నెగిటివ్ పెట్టాను. అదర్ ఎండ్ బ్యాటరీ పాజిటివ్ పెట్టినప్పుడు మనకి వెలగాలి. సో మన లైట్ వెలుగుతుంది. దాని అర్థం ఏంటంటే బ్యాటరీలో మినిమం వోల్టేజ్ అయితే ఉంది, కరెంట్ పాస్ అవుతుంది కాబట్టి లైట్ వెలిగింది. సో వోల్టేజ్ ఎంత ఉంది అన్నది ఒకసారి క్విక్గా చెక్ చేసేస్తే, ఇది మన మల్టీమీటర్ 20 volts డీసీలో పెట్టాను. సో ఒక లీడ్ ఏమో నెగిటివ్కి పెట్టి జస్ట్ పేరుకి చెక్ చేయడానికి వోల్టేజ్ ఎంత ఉందో చెక్ చేయాలంటే ఒక లీడ్ నెగిటివ్కి పెట్టి ఇంకో లీడ్ని మనం పాజిటివ్ పెట్టినప్పుడు మన బ్యాటరీ చూస్తే 12.41 volts చూపిస్తుంది. సో ఫేర్ ఎనఫ్. ఇప్పుడు మిగతాది కీ ఆన్ చేసి, ఇది మనకి ఇగ్నిషన్ కాయిల్. ఇది ఈ కీ ఆన్ చేసిన తర్వాత చూసారు ఎంత మురికి ఉందో. ఇదంతా మురికి, అసలు బండి క్లీన్ చేసినట్టు ఎప్పుడు క్లీన్ చేసిన పాపను పోలేదనిపిస్తుంది. సో ఒకసారి క్విక్గా కీ ఆన్ చేసి కాయిల్ కరెంట్ వస్తుందో చెక్ చేద్దాం. సో ఇది ఓల్డ్ మోడల్ కాబట్టి కీ ఆన్ చేయగానే కాయిల్ దగ్గరికి కరెంట్ రావాలి. సో కీ ఆన్ చేశాను. ఆన్ చేసిన తర్వాత కాయిల్కి కరెంట్ వస్తుందా లేదా అనేది మనం ఒకసారి చూద్దాం. మీరు చూస్తున్నారు కదా, ఇప్పుడు నాకు చెయ్యి కనిపిస్తుందా, కరెంట్ వస్తుంది. సో కరెంట్ వస్తుంది కాబట్టి సెల్ఫ్ మోటార్ ఏదైతే ఉందో ఇక్కడే ఉంది. సో ఈ సెల్ఫ్ మోటార్ని మనం కానీ మాన్యువల్గా ఎనర్జైజ్ చేస్తే స్టార్ట్ అయిపోవాలి. కార్బొరేటెడ్ ఇంజిన్ కాబట్టి స్టార్ట్ అయిపోవాలి. సో
చూద్దాం స్టార్ట్ అవుతా లేదు చూద్దాం. అది ప్రిలిమినరీ టెస్ట్. అంటే యాక్చువల్గా మనం ఎప్పుడైనా బండి స్టార్ట్ అవ్వట్లేదు అని అంటే బ్యాటరీ బాగుందా లేదా, సెల్ఫ్ మోటార్ తిప్పుతుందా లేదా, ఫ్యూయల్ కంప్రెషన్, ఫ్యూయల్, ఇగ్నిషన్ 3 చూడాలి. కానీ క్విక్ వే బ్రేక్ డౌన్లో ఉన్న వెహికల్ ఎలా చెక్ చేయాలో, ఏం చేయాలనేది మీకు తెలియపడద్దని చెప్పి ఈ విధంగా నేను టెస్ట్ చేస్తున్నాను. సో ఏదో కెమెరా సెట్ చేశాను, చూద్దాం నేను ఎంతవరకు మీకు క్లారిటీగా చూపించగలను చూద్దాం. రైట్, మనకి బ్యాటరీ కనిపిస్తుంది. సో నేను ఏం చేస్తానంటే ఒక వైర్ని తీసుకొని కీ ఆన్ చేసి, ఆల్రెడీ కీ ఆన్ చేసి ఉంచాను కాబట్టి ఒక వైర్ని తీసుకొని డైరెక్ట్గా సెల్ఫ్ మోటార్ని డైరెక్ట్ చేసి చూస్తాను. మీరు వీడియోలో చూస్తూ ఉండండి. డైరెక్ట్ చేసినప్పుడు సెల్ఫ్ మోటార్ అంటే ఆల్రెడీ ఇగ్నిషన్ కాయిల్ కరెంట్ వచ్చింది కాబట్టి తప్పనిసరిగా క్రాంక్ చేస్తే స్టార్ట్ అవ్వాలి. చూద్దాం. ఇది ఫ్యూయల్ ఇష్యూ అయితే ఉండదు, ఎందుకంటే వాళ్ళు బండి అక్కడ నుంచి తోసి స్టార్ట్ చేసి తీసుకొచ్చారు. సో డెఫినెట్గా ఫ్యూయల్ ఇష్యూ ఉండదు. సో ఏదో సంథింగ్ టు డూ విత్ స్విచ్చింగ్ ఫంక్షన్స్. తోసి స్టార్ట్ అయింది కాబట్టి స్విచ్చింగ్ ఫంక్షన్లో ఎక్కడ ప్రాబ్లం ఉందని చెప్పేసి అనుకోవాలి. అది చూద్దాం. ముందు డైరెక్ట్ సెల్ఫ్ మోటార్ డైరెక్ట్గా ఇది చూద్దాం. సో ఇది చూస్తే నేను మీకు ఇది పాజిటివ్ పెట్టాను. నా టెస్ట్ ల్యాంప్ ఆల్రెడీ నెగిటివ్ పెట్టింది కాబట్టి ఎప్పుడైతే నేను ఇది నా రెడ్ వైర్ టెస్ట్ ల్యాంప్ ఇక్కడ పట్టుకొని వచ్చాను. సో పెడతాను లైట్, అంటే నా వైర్ నేను తీసుకుని టెస్ట్ చేయడానికి తీసుకున్న వైర్ అయితే బాగానే ఉందన్నమాట. సో ఆ వైర్ని నేను బ్యాటరీ పాజిటివ్ ఇచ్చి అక్కడి నుంచి నేను సెల్ఫ్ మోటార్ ట్రై చేస్తాను. సో నమ్మితే బండి స్టార్ట్ అయ్యింది, చూస్తున్నాను కదా. మరోసారి కొంచెం కార్బోహైడ్రేట్ కాబట్టి చిన్న యాక్సిలరేషన్ కావాలి. కొంచెం ఫ్యూయల్ ఇద్దరు 2 పనులు ఒకేసారి నేను చేయలేను కాబట్టి సో లెట్ మీ ట్రై. ఒకసారి వైర్ని పెడతాను, ట్రై చేస్తాను. బండి అయితే స్టార్ట్ అయింది. దాని అర్థం ఏంటి అంటే సంథింగ్ స్విచ్చింగ్లోనే ఏదో ప్రాబ్లం ఉందని చెప్పేసి మనం అనుకోవాలి. సో క్విక్గా చెక్ చేద్దాము ఒకసారి. బ్యాటరీ ఏదైతే ఉందో బ్యాటరీ ఛార్జింగ్ కూడా ఒకసారి చూసేద్దాం. మల్టీమీటర్ ఉంది కాబట్టి చూస్తే ఆల్రెడీ వోల్ట్స్లో పెట్టుంది. సో మీకు మల్టీమీటర్ కనపడకపోవచ్చు, బట్ బిలీవ్ మీ నేను చెక్ చేస్తున్నాను. మీకు వోల్టేజ్ ఎంత వస్తుందో ఒకటి ట్రై చేస్తున్నాను. లేదు నేను అంత ఓకే 13.43 వస్తుంది. మీకు ట్రై చేస్తాను. సో ఒకవేళ మీరు ఇన్ కేసు చూడగలిగితే 13.55, 13.43 కెమెరాలో కనిపిస్తుందో తెలియదు, జస్ట్ కానీ మాట్లాడమండి. సో బండి ఛార్జింగ్ అయితే బాగానే ఉంది, ఛార్జింగ్ సిస్టమ్ బాగానే ఉంది. సో స్టార్టింగ్ సిస్టమ్ అంటే సెల్ఫ్ మోటార్కి మళ్ళీ బ్యాక్ పెట్టేస్తున్నాను. సో ఓకే, మళ్ళీ స్టార్ట్ చేయాలి కాబట్టి అంతకాలం ఉంచుతాను. చూస్తే ఇప్పుడు డెఫినెట్గా మనం చూడాల్సింది ఏంటంటే తాళం దగ్గర, ఇగ్నిషన్ కీ దగ్గరికి సప్లై వస్తుందో లేదో చెక్ చేయాలా. అక్కడ సప్లై రాకపోతే సప్లై వచ్చేటట్టు మనం చేయాలి. సో మళ్ళీ నా వైర్ టెస్ట్ ఏదైతే ఉందో అది తీసుకెళ్ళి ఇగ్నిషన్ కీ దగ్గర చూస్తాను అసలు యాక్చువల్గా ఏంటవుతుంది అన్నది. సో లెట్ మీ పాజ్ ద వీడియో ఫర్ సమ్ టైమ్. ఓకే, సో నేను ఒక చిన్న అబ్జర్వేషన్, అది ఏంటి ఏంటంటే సే వెహికల్ స్టార్ట్ చేసి ఉంచాను కదా, స్టార్ట్ చేసి ఉంచాను. ఇప్పుడు నేను సమయం పడుతున్నాను. నేను మీరు బాగా గమనిస్తే టెంపరేచరు లెగుస్తుంది అంటే స్పీడోమీటర్లోని. చూద్దాం ఒకసారి, హోప్ నేను మీకు చూపించగలుగుతానేమో. యా, రైట్. సో ఫ్యూయల్ ఇండికేటర్ చూపిస్తుంది
పనిచేస్తున్నట్టు, టెంపరేచర్ కూడా పెరుగుతుంది, మీకు శబ్దం వినిపిస్తుంది అనుకుంటా, బండి కూడా రైజ్ అవుతుంది, అంత బాగానే ఉంది. ఇప్పుడు లైట్ వచ్చింది, పార్కింగ్ లైట్ వెలిగింది. పార్కింగ్ లైట్ వెలుగుంది కదా, కనిపిస్తుంది. పార్కింగ్ లైట్ బ్రేక్ తీసాను, అయిపోయింది. సో మళ్ళీ లాగాను, పనిచేస్తుంది. సో ఒకసారి క్విక్గా హెడ్లైట్లు ఆన్ చేద్దాం. హెడ్లైట్లు ఆన్ చేశాను, హై బీమ్ ప్రెస్ చేస్తున్నా కానీ ఇక్కడ మనకు తెలియట్లేదు. ఓకే, హెడ్లైట్లు వెలిగినాయేమో చూద్దాం. హెడ్లైట్ ఆన్ చేయడానికి ఆన్ చేశాను. హెడ్లైట్ వెలిగిందేమో మీకు చూపించిన ట్రై చేస్తాను. హెడ్లైట్ ఆన్ చేశాను, వెలిగింది. హెడ్లైట్లు వెలిగినాయి. సో సంథింగ్ డాష్ బోర్డ్లో లైటింగ్ రావడానికి ఇన్స్ట్రుమెంట్ ప్యానల్ తాలూకా ఫ్యూజ్ అయితే బాగాలేదేమో. నెక్స్ట్ ఏమో ఇగ్నిషన్ తాలూకా కీకి రావాల్సిన ఫ్యూజ్ ఏమో బాగాలేదేమో, అది చూడాలి. చూసినా కదా మీకు స్టీరింగ్ వైబ్రేషన్ కనిపిస్తుంది కదా. నా అబ్జర్వేషన్ ఏంటి అంటే, ఇప్పుడు చూస్తే ఈ లైట్లన్నీ వెలిగినాయి. డాష్ బోర్డ్లో ఫ్యూయల్ గేజ్ పనిచేస్తుంది, టెంపరేచర్ గేజ్ పనిచేస్తుంది, ఇంజిన్ రన్నింగ్లో ఉంది. రన్నింగ్ అంతా అయింది, వాళ్ళు రన్నింగ్లోనే తీసుకొచ్చారు. కీ ఆపగానే ఇంజిన్ అయిపోతుంది. మీరు కాస్త స్టీరింగ్ దగ్గర వైబ్రేషన్ గమనించండి. కీ ఆపుతున్నాను, ఆపినప్పుడు ఇంజిన్ కూడా అయిపోయింది. మళ్ళీ ఇప్పుడు స్టార్ట్ చేయడానికి ట్రై చేస్తే ఒక్కసారి అక్కడ నేను వైర్ చేస్తాను. ఐ థింక్ ఇప్పుడు హెడ్లైట్ కూడా ఆపేయాలి. హెడ్లైట్ ఇప్పుడు వెలిగే ఉంది. సో ఇందాక వెళ్ళలేదు, ఇప్పుడైతే హెడ్లైట్ మీరు గమనించి ఇంజిన్ ఆపేసాను, హెడ్లైట్ ఆన్ చేసి ఉంచాను. సో హెడ్లైట్లు రెండు వెలిగే ఉన్నాయి. సో సంథింగ్ టు డూ విత్ ద స్విచ్. ఇగ్నిషన్ సెల్ఫ్ మోటర్కి వెళ్ళాల్సిన సమ్ సప్లై రావట్లేదు. సో క్విక్గా ఆపేస్తాను హెడ్లైట్లు. హెడ్లైట్లు ఆపేసి మళ్ళీ స్టార్ట్ చేయడానికి ట్రై చేస్తాను. ఓ వెరీ గుడ్, ఇప్పుడు స్టార్ట్ అయిపోయింది కూడా. నేను చేసిందల్లా అక్కడ వైర్లు కదిపాను కొంచెం, అంతే, ఇంకేం చేయలే. సో మీరు గమనిస్తే బ్యాటరీ లైట్ వెలుగుతుంది. బ్యాటరీ లైట్ వెళ్ళకూడదు, రేజ్ చేసి చూద్దాం. అయిపోయింది. ఓకే, బ్యాటరీ లైట్ అయిపోయింది. సో మరొకసారి ఆపుతాను, ఆపేసి మళ్ళీ స్టార్ట్ చేద్దాం. ఆపేసాను ఇంజను, మళ్ళీ కీ ఆన్ చేశాను. రైట్, డాష్ బోర్డ్లో లైట్లు అయినా వచ్చినాయి మళ్ళీ. సో ఎక్కడో చిన్న లూజ్ కాంటాక్ట్ ఉందన్నమాట. నేను ఇప్పటివరకు కదిపిందల్లా బ్యాటరీ టెర్మినల్స్ని కదిపాను, టెర్మినల్స్ దగ్గర ఉన్న వైరింగ్నే కదిపాను. సో మోస్ట్ ప్రాబబ్లీ అక్కడ ఏదో సప్లై రావట్లేదు. సో ఒకసారి స్టార్ట్ చేసి చూద్దాం మళ్ళీ. సో స్టార్ట్ అయిపోయింది. సో కార్బొరేటర్ ఇంజిన్ కాబట్టి స్టార్టింగ్ కొంచెం ఒకసారి క్విక్గా స్టార్ట్ అవుతుందో చూద్దాం. రైట్, చక్కగా స్టార్ట్ అయిపోయింది. బ్యాటరీ లైట్ కూడా అయిపోయింది. మరొకసారి క్విక్గా చూస్తే కీ ఆపేసాను, కీ ఆన్ చేశాను, బ్యాటరీ లైట్, ఇంజిన్ ఆయిల్ లైట్, పార్కింగ్ లైట్ వెలుగు ఉన్నాయి. మళ్ళీ ఒకసారి స్టార్ట్ చేసి చూద్దాం. రైట్, ఇంజిన్ ఆయిల్ లైట్ అయిపోయింది, ఛార్జింగ్ లైట్ కూడా అయిపోయింది. దట్ మీన్స్ మిగతాన్ని బాగున్నాయి. సంథింగ్ టు డూ విత్ ఎలక్ట్రికల్స్ అట్ ద బ్యాటరీ. అది రెక్టిఫై చేసిన తర్వాత, అది నేను డయాగ్నోస్ చేసిన తర్వాత నేను మీకు చెప్తాను అసలు యాక్చువల్గా ఏంటైంది. ఒకసారి మీకు చూపిస్తాను కూడా. ఓకే ఫ్రెండ్స్, నేను ఇంకో అబ్జర్వేషన్ ఇప్పుడే చూశాను. ఏంటి అంటే, యాక్చువల్గా నేను చూపించలేను, కాకపోతే ఏంటంటే ఏదైతే ఈ బ్యాటరీ వైర్ ఇక్కడ జాయింట్ చేసి ఉంచారో, సమ్ బ్యాటరీ పాజిటివ్ వెళ్ళాలి, ఆ వైర్ ఇక్కడ పెట్టుకుంటే హీట్ ఎక్కిపోతుంది. సో కాలుతుంది. డెఫినెట్లీ ఇది ప్రాబ్లం అయి ఉండొచ్చు. సో క్విక్గా మీరు అలా లైన్లో ఉన్నప్పుడే గట్టి కెమెరా వేడికి డిస్కనెక్ట్ చేసేసాను. సో ఇప్పుడు మనకి డిస్కనెక్ట్ చేశాను కాబట్టి మోస్ట్ అది ఇగ్నిషన్ సిస్టమ్ని, అదే స్విచ్ సిస్టమ్ని సప్లై ఆపేసి ఉండాలి. చూద్దాం, ఒకవేళ కానీ ఇప్పుడు కానీ స్విచ్ అయిపోయింటే అదే మనకి ఫాల్ట్ అని నిర్ధారించేసుకోవచ్చు. సో డాష్ బోర్డ్లో లైట్లు ఏమైనా వెలుగుతున్నా లేదు చూద్దాం. డాష్ బోర్డ్లో లైట్లు ఇప్పుడు వెళ్ళకూడదు అంటే పార్కింగ్ వెలుగు ఉంది. ఓకే, పార్కింగ్ లైట్ వెలుగుంది. రైట్, టెంపరేచర్ది పనిచేస్తుంది. సో కీ ఆపేస్తే అయిపోయింది. మళ్ళీ స్టార్ట్ చేస్తే రైట్, స్టార్ట్ కూడా అయింది. సో ఫాల్ట్ అది కాదు, మన బ్యాటరీ లైట్ వెలుగుంది. ఛార్జింగ్ చేద్దాం. రైట్, రేజ్ చేసినప్పుడు కూడా అయిపోయింది.
సో అది కాదు, లేదా ఫ్యూజ్ బాక్స్నైనా కొంచెం టచ్ చేస్తానేమో. సో ఫ్యూజ్ బాక్స్లో ఏమైనా లూజ్ కాంటాక్ట్ ఉన్నా మనకి ఈ ఇష్యూస్ వస్తూ ఉంటాయి. సో అది కూడా వెరిఫై చేసిన తర్వాత నేను మీకు మళ్ళీ చూపిస్తాను. సో యాక్చువల్గా ఇందాక నేను ఇది డిస్కనెక్ట్ చేసినప్పుడు, ఈ వైర్ ఏదైతే ఉందో ఇది డిస్కనెక్ట్ చేసినప్పుడు, అంటే ఇది డిస్కనెక్ట్ చేశాను, ఈ ప్లగ్ డిస్కనెక్ట్ చేశాను, కానీ ఆల్రెడీ ఈ వైర్ తోటి దీనికి బైపాస్ చేసి ఉంది. సో ఇప్పుడు నేను పర్మనెంట్గా తీసేసాను. సో ఇందాక నేను ఏంటంటే ఇలా కనెక్ట్ చేసి ఉంటుండగానే ఈ ప్లగ్ని డిస్కనెక్ట్ చేశాను దీంట్లోంచి, ఈ సాకెట్లోంచి. సో ఆల్రెడీ బైపాస్ చేసింది కాబట్టి ఈ సాకెట్ తీసినా ఉంచినా ఒకటే. సో ఇప్పుడు తీసేసాను కాబట్టి ఇప్పుడు మనకి లోపల ఇండికేటర్, డాష్ బోర్డ్లో ఇండికేటర్స్ ఏం వెళ్ళకూడదు. సో ఒకసారి మీరు చూస్తే రైట్, కీ ఆన్ చేస్తున్నాను, ఆన్ చేశాను, నో నథింగ్. రైట్, ఇప్పుడు నాకు కొంచెం హెల్పర్ వచ్చారు, మన ట్రైనింగ్ అవుతున్న స్టూడెంట్ కుమార్ జస్ట్ హాయ్. రైట్, ఒకసారి ఆ వైర్ని టచ్ చేయండి, ఆ గ్రీన్ వైర్ ఉంది కదా, ఆ గ్రీన్ వైర్ తీసి బ్యాటరీ పాజిటివ్ టచ్ చేయండి, పట్టుకోండి, టచ్ చేసి పట్టుకోండి. రైట్, ఓకే. సో ఆ గ్రీన్ వైర్ని టచ్ చేసి పట్టుకున్నారు కదా, ఇప్పుడు మనం చూస్తే మనకు లైట్లు కానీ వస్తే దట్ ఈస్ పట్టుకోండి, టచ్ చేసి పట్టుకోండి. రైట్, ఓకే, అలా పట్టుకొని ఉండండి, వదిలేసారు మళ్ళీ వేడెక్కిందా, జస్ట్ అలా టచ్ చేసి పట్టుకోండి, ఏం కాదు. ఓకే, పట్టుకున్నారా? లేదు, పాజిటివ్ పట్టుకోవాలి మీరు. ఓకేనా? రైట్. సో నేను స్టార్ట్ చేస్తున్నాను. రైట్, స్టార్ట్ అయింది. తీస్తారా? తీయద్దు. రైట్. సో ఇప్పుడు డిస్కనెక్ట్ చేసేయండి. రైట్, తీసేశారు కదా, స్టార్ట్ చేశాను, స్టార్ట్ అయిన తర్వాత తీసేశారు, కానీ ఇప్పుడు ఆల్టర్నేటర్ ఛార్జింగ్ అవుతుంది కాబట్టి బ్యాటరీలోకి మినిమం కరెంట్ వెళ్తుంది. అది ఆల్టర్నేటర్ ఛార్జింగ్ కరెంట్ ఉంది కాబట్టి బ్యాటరీకి వస్తుంది, బ్యాటరీ నుంచి ఇగ్నిషన్ కూడా వస్తుంది. సో ఇప్పుడు మళ్ళీ కీ ఆపేసి, ఇప్పుడు ఆ వైర్ తీసేస్తారు, కీ ఆపేస్తే ఇంజిన్ అయిపోయింది. మళ్ళీ ఇప్పుడు కీ కానీ నేను ఆన్ చేస్తే, ఆన్ చేశాను కానీ ఏ రాలేదు. రైట్, ఇప్పుడు ఆ వైర్ కలిపేసేయండి, అక్కడ ఆ వైర్ని కొంచెం కలిపేసేయండి, ఎక్కడైతే జాయింట్ ఇచ్చారో దాన్ని కొంచెం గట్టి కలిపేసేయండి. పాత జాయింట్ ఉంది కదా, అక్కడ కలిపేసాను. ఓకే, టైట్ కలిపేసి పట్టుకోండి. ఇప్పుడు చేయి తీసాను, ఇంకా వదిలేయచ్చు. రైట్, ఇప్పుడు మళ్ళీ కనెక్షన్ ఇచ్చాము, ప్రాబబ్లీ అదే అనుకుంటా కలిపెట్టు, చూద్దాం. సో మళ్ళీ కీ ఆన్ చేస్తాను. రైట్, కీ ఆన్ చేశాను, నా లైట్లు వెళ్ళి స్టార్ట్ చేస్తాను. రైట్, స్టార్ట్ అయ్యింది బండి. రైట్, సో అదే కల్పిట్ ఫ్రెండ్స్. సో ఈ క్విక్ వీడియో, hope that resolved the problem of the customer. Thank you so much for watching, and yes, as I usually say, you all have a good day again. Bye.